聽日我會同我男朋友去一個小旅行，今次係想慶祝佢嘅生日嘅。咁我而家咧就要準備定帶佢嘅嘢食。究竟我有冇整錯咧？點解同佢出嚟嗰個效果好似咁唔一樣嘅？因為屋企嘅呢一個帽實在太大，所以咧我揾錫紙分開佢。Perhaps one day I'll hit the lotto. Then my bills would all be paid. Money no longer would be a bother. My life would never be the same. We could travel all around this world. 小寶，你做咩啊？小寶。而家咧，我要整一個醬油漬吞拿魚。放入雪櫃極速醃佢一陣先。其實我都唔知呢個方法 O 唔 OK， 好似都幾好味。而家食住先，因為太肚餓。Samsung 寄咗個北極光 projector 俾我，可以今晚露營嗰陣拎嚟用，應該好靚。然後佢仲寄咗呢部 Galaxy S22 Ultra 手機俾我。佢嘅特點係夜晚拍攝功能，所以我今晚就可以試下。我呢部嘅顏色係無光黑，佢仲有其他3隻色可以揀。佢仲有支 S Pen 喺個電話機身嗰度，可以方便作 notes 同埋畫畫。帶咗個保溫袋，換嘢食，仲有嘢飲。而家我嘅 best combo 係咩啊？咩啊？啲問答遊戲。今次我有自己買一杯咖啡，因為佢好煩飲，佢少少佢就喺度好多嘢講。今日呢個 trip 係想慶祝佢生日咯，借你生日嘅名義，借題發揮，借題發揮。呢個就係我哋間房，跟住入嚟咧有條樓梯上去我哋嘅 camping location。
希望唔好落雨啊！呢個就係吞拿大葱。你咪出嚟搞笑啊！呢個就係我哋 put together 嘅 cheese platter。Let's eat. Cheers. 夠啦呢邊。嚇！你唔係俾我食㗎？超好食啊！頭先呢個鴨肝醬配餅乾。我而家會試下呢部 Galaxy S22 Ultra 嘅夜晚拍攝效果。我會用夜間模式。北極光嚟緊啦！哎 OK。哦，靚啊！呢張呢張。好，你一個，補多個。OK， 搞掂收工。冇得收工喎。OK，呢個靚，OK。呢張相用咗夜間模式之後，可以捕捉多啲光線同細節，所以就算光線唔夠都可以影得好清晰。因為佢用咗更加大嘅像素感應器，亦都可以自動校正補光，喺極弱光條件下嘅影像都可以好細緻。我最中意係佢呢個升級嘅人像模式，呢幾張相係原圖直出。佢嘅全新功能 Studio Lighting 可以調節張相嘅燈光，所以當手機偵測到唔夠光嗰陣，佢會自動轉換到夜間人像攝影模式去捕捉多啲光線。前鏡頭都支援呢一個功能嘅。食蛋糕嘅時候啦，冇錯，而家係滴緊雨嘅，但我都好堅持要上返嚟食。因為我哋露營啊嘛。冇錯啊，露營啊！雖然我哋下面有一張大床。生日蛋糕，我要切蛋糕啦。OK， 嚟啦。Happy birthday to you. Happy birthday to me. Happy birthday, happy birthday. 呢把刀斧頭幫嗰把。乜嘢？呢把好有 feel 喎，好靚。呢把係嗰啲 BB 斧頭幫。呢個咪傳説中嘅雪糕。個食譜話雪咗口感仲好喎。Perhaps one day I'll hit the lotto. Then my bills would all be paid. Money no longer would be a bother. My life would never be the same. We could travel all around this world, fly first class every day. But if I never